యాక్సిలరేషన్ లైట్గా ఇవ్వండి, ఇంకొంచెం ఇవ్వండి. కొంచెం రైట్లో వెళ్ళండి. రైట్ చాలా స్లోగా. గుంటలు తింటుంది ఒకటి. ఈ మధ్యలో పెట్టమంటారా? సెంటర్, దాని సెంటర్ రెండు సెంటర్ టైర్ దానిలోకి వెళ్ళాలి కదా. రెండు టైర్స్ అటు ఇటు వెళ్ళాలి. కొంచెం నేను రైట్లోకి వెళ్ళాలి. రెండు సార్లు నాకు ఏంటిది కొంచెం రైట్లోకి ఉంది. నేను రెండో ట్రిప్ వద్దంటావా? ఒకటి రెండో ట్రిప్ ఉందంటే కాడ టైర్లకి ఏం కావాలి వాళ్ళకి. సెంటర్లో కొంచెం శ్రీశైలంలో అది ఉంటుంది కదా మధ్య మడుగు. కాదు, శ్రీశైలం నుంచి ఏదో ఇష్టకామిషన్ ఉందా? ఒక 10 కిలోమీటర్స్ ఉంటుంది. ఆ రోడ్ 10 కిలోమీటర్స్ ఇట్లనే ఉంటుంది. అవును, మొత్తం జీబీ మళ్ళీ కమాండర్లు పోతాయి కదా దాంట్లో. కమాండర్లు పోతాయి. ఇక్కడ కాదు, అక్కడ కొంచెం లెఫ్ట్. కొంచెం రైట్. చూస్తున్నాం అన్న సైడ్లోకి. విజయన్న బురద పడగల చూసుకో. లేలే చిన్ననే ఆడే అదే. నేను కిటికీలకు బయటపడతావా? ఏమవుతుంది బండి పడుతుంది. బెల్ట్ పెట్టుకున్నావు కదా నువ్వైతే. బండి ఏం పడదు.
అంతా